아, 따뜻하고 좋다. 짠! 아, 어. 아, 진짜요? 이거 직접 싸신 거예요? 아니요, 아니요. 네, 잘 먹겠습니다. 감사합니다. 캠핑장님께서 김밥을 주셨어요. 안 그래도 어묵을 가지고 왔는데 어묵을 언제 먹어야 되지? 이 생각을 하고 있었거든요. 지금 김밥이랑 먹어야겠어요.
오늘은 침낭을 하나 더 가지고 왔어요. 레이어드 해서 쓰려고. 왜냐면 오늘 난방을 화목 난로로만 해보려고 따로 난로를 안 가지고 왔거든요. 그래가지고 만약에 새벽에 화목 난로가 꺼지거나 하면 너무 추울 것 같아서 이렇게 침낭을 2개를 가지고 왔고요. 그리고 부티도 가지고 왔어요. 추위를 진짜 많이 타다 보니까 준비를 아주 빵빵하게 해가지고 왔습니다. 오늘 화목난로 떼려고 장작을 거의 30kg어치를 가지고 왔거든요. 화목난로 틀어놨더니 지금 안쪽이 너무 후끈후끈 따끈따끈한데 술 한 잔 들어가니까 너무 졸려요. 제가 중간중간에 일어나서 화목난로에 제대로 나무를 넣을 수 있을지 모르겠지만 일단 열심히 잡을게요. 안녕하셨어요. 너무 추워요. 화목난로는 새벽 3시쯤에 꺼졌고요. 저는 침낭 덕분에 엄청 따뜻하게 잤는데 밖으로 나가기가 싫네요 지금. 잘 먹겠습니다.
이제 커피 좀 끓여 먹고 캠핑 마무리를 할까 합니다. 지금 배터리가 거의 다 떨어져 가서 오늘의 영상은 이만 여기에서 마무리해야 될 것 같아요. 캠핑장님께서 조금 여유롭게 철새도 된다고 하셔서 커피로 몸 좀 녹이고 불멍 조금 더 하다가 이제 집에 가려고 합니다. 시청해주셔서 감사해요. 다음 주에 봐요. 안녕.